이제 크게 하는 이유는 네. 얼마큼 소리가 줄어드느냐 그걸 느끼시라는 거예요. 아, 거기에 소리 질 나와요. 뭐든지 이렇게. 엄마 밖에서 들어봐. 여기 조심하세요. 들리는데? 그건 누구시다. 들리는데? 거기가 천재랑 다음. 저 너무 큰 거, 소리 너무 큰 거 생각합니다. 근데 막 그렇게까지 소리를 막 지르진 않을 거라. 네. 그냥 딱 지금 제가 말하는 정도로만 말할 거예요. 아, 그것도 크지. 그것도 크지, 사실은. 그 목소리 큰 목소리야. 너가 목소리가 큰 거야. 큰 아니 그러니까 내가 얘기하는 게 이 정도는 얘기를 해야지 방송을